มีย่าตี้หื้อความอบอุ่นเฮา นั่นก็ถือว่าเป๋นแม่คนนึ่งได้ ลูกก็ฮ้อยพวงมาลัยไป ลูกก็กึ๊ดไปว่าดอกไม้แต่ละดอกตี้ไปเก็บมานี่ ต่างเจื้อต่างพันธุ์กั๋นก็มี บางอันบางอย่างดอกนึ่งก็มีกลิ่นหอม ดอกนึ่งก็บ่มีกลิ่นหอม ส่วนมากก็มีรูปตี้สวย เฮาต้องเอามาคัด เฮาต้องเอามาใซ้ ดอกใดเน่า ดอกใดเสีย ดอกใดงาม ดอกใดน้อย ดอกใดบ่เต้ากั๋น ก็ต้องมากรองมาคัดออก เอาก้าดอกตี้มันเต้ากั๋นเสมอกั๋น เหมือนความฮักของแม่ ศรัทธาต้านตังหลาย บ่ผ่อเอาเต๊อะ ความฮักของแม่ ใผตี้ว่าแม่บ่ฮักลูกนี่เป๋นบ่มี ฮักลูกบ่เต้ากั๋นอี้นะ ฮักเบื้องน้ำเค็มบ่มี ศรัทธาต้านตังหลาย ฮักเต้ากั๋นหมด ฮักเต้ากั๋นหมดตังเสี้ยง ประดุจจะดังมาลัยนั่นนะ ลูกได้ฮ้อยไปกึ๊ดว่า เออ ดอกพวงมาลัยวงนี่ พวงนี่กว่าจะฮ้อยขึ้นมาได้เป๋นพวงนี่ โอ้ แสนยากยิ่ง ต้องคัดดอกหื้อมันเต้ากั๋นหมด ดอกแต่ละดอกนี่ โอ้ บางครั้งก็แมงจีพ่องเอาขว้าง ดอกบางดอกนี่บางครั้งก็เซาพ่อง ม่านพ่อง เอาขว้าง บ่เอามาฮ้อย เอาดอกตี้มันเป๋นจีน้อยๆ ขาวๆ บริสุทธิ์มาฮ้อย กำดอก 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 จ๋นเต็มเข็ม เข็มมาลัยเป๋นศอกปู้นนะ เข็มมาลัยน่ะเป๋นศอกปู้นนะ ฮ้อยเต็มเข็ม แล้วก็เอากีมจั๊กออก ใส่เจือก เจือกนี่ก็เหมือนกับน้ำจิตน้ำใจ๋ของแม่ จิตใจ๋ของแม่ตี้มีต่อลูก ลูกนี่ก็มาเปรียบเหมือนดอกมะลิ ศรัทธาต้านตังหลาย บางครั้งบางทีเฮาเยียะตั๋วบ่สม่ำเสมอพ่อง ตั๋วนี่ โอ้ บึดก็ฮ้าย บึดก็เกเร บึดก็อู้จ๋าดีใส่แม่พ่อง อู้จ๋าสับตกสับหย้างใส่แม่พ่องอี้นะ อันนี้ก็เอามาผ่อเต๊อะ ดอกบางครั้งบางทีมันตึงบ่ใจ้เต้ากั๋น แต่ทีนี้ถ้าเอาเข็มเอาด้ายนั่น มาจัดมาเรียงหื้อมันเรียบร้อยเต้ากั๋นแล้ว หื้อมันงามเต้ากั๋นเปียงกั๋นแล้ว นี่ก็เหมือนกับแม่ตี้มาขำนาบสั่งสอนเฮา ตั้งแต่ยามเล็กยามน้อย สั่งสอนหื้อเป๋นคนดี สั่งสอนหื้อมีความรับผิดชอบในก๋านเฮียนก๋านฮ่ำก็ดีนะ ลูกบ่มีแม่ดังอั้นก็บ่เป๋นหยัง ก็มีย่า รำลึกเถิงย่า แต่ต๋อนนี้ก็ลูกได้มาบวชในศาสนาพระพุทธเจ้า ก็เอาบุญเอากุศลเนี่ยเป๋นตี้จั้งตี้เปิ้ง หื้อกับป้อกับแม่ก็ดี ญาติกาสัมพันธวงศา ศรัทธาต้านตังหลายครับ เฮามาผ่อกั๋นเต๊อะนะ ในยุคปัจจุบันนี่ ป้อแม่ ผู้ตี้เป๋นป้อคนแม่คนก็ดี บ่ค่อยจะเอาใจ๋ใส่สักเต้าใดกับลูกเต้า เพราะฉะนั้นแล้วเฮาต้องหื้อความอบอุ่น ศรัทธา หื้อความอบอุ่นกับลูกกับเต้านักๆ นะ อย่างตี้ข่าวปรากฏออกมานั่น ศรัทธาตังหลาย มีหลายกระแสตี้เขาอู้กั๋นเนาะ ตี้เหตุกราดยิงกั๋นนั่นน่ะ ตี้โฮงเฮียนเทพศิรินทร์นั่นน่ะ เฮาลองผ่อเต๊อะ นั่นน่ะ ขาดความอบอุ่น ป้อแม่บ่ใส่อกใส่ใจ๋ในลูก ก๋านตี้เป๋นป้อแม่นี่ต้องเอาอกเอาใจ๋ลูกเป๋นอย่างยิ่ง ใส่อกใส่ใจ๋ บ่เอาอกเอาใจ๋ เอาพอประมาณนะ จะไปตวยใจ๋นักก็บ่ดี จะห่างเหินนักก็บ่ดี เฮาบ่ต้องตวยใจ๋ สอนหื้อเปิ้นใจ๊ชีวิตตั๋วเก่าได้ อยู่ในสังคมโลกได้ ในนั้นต้องสอดส่องผ่อ จะเป๋นป้อเป๋นแม่คนนี่ต้องผ่อกวาด ผ่อส่องผ่อไปหมด เปิ้นว่าป้อแม่นี่เหมือนเป๋นพรหม แม่นี่เหมือนเป๋นพรหม คุณป้อ 21 คุณแม่ 12 ป้อแม่นี่เปรียบเป๋นพรหม พรหมนี่มันหมายความว่าผู้ตี้ปฏิบัติหลักธรรมอยู่สี่ประก๋าน คนตี้เป๋นป้อเป๋นแม่ปฏิบัติธรรมอยู่หลักสี่ประก๋าน ก็คือพรหมวิหารธรรมสี่ พรหมวิหารสี่ก็มีเมตตา กรุณา มุทิตา อุเบกขา มีเมตตาต่อลูก ก็คือความฮักแก่ลูก ฮักอย่างบ่มีสิ้นสุด ฮักอย่างโอบอ้อมอารี เอ็นดูลูก กั๋วลูกได้เจ็บได้ไหม้ ต้องฮักลูกอย่างถูกวิธี อันใดผิด อันใดถูก อันใดถูกต้อง อันใดบ่ถูกต้อง ก็ต้องสั่งสอน ก้อยสั่งก้อยสอนลูกไป มีเมตตา มีกรุณา ก็คืออยากจะหื้อลูกมันมีความสุขอยู่ทุกเมื่อ ลูกไปตกแดนใดก็กั๋วลูกจะไปอยู่ตี้นั่นได้ต่ำต้อยด้อยค่า บ่มีอะหยังจะมาเทียบเทียมกับคุณของป้อแม่ได้ มีกรุณา ความกรุณา อยากจะหื้อลูกนี่ได้ ได้เถิงแก่ความสุข บ่าหันลูกน้ำต๋าย้อย น้ำต๋าตก แม่นี่น้ำต๋าตกนักเหลือ นี่ อย่างนี้เป๋นต้น กรุณามุทิตา มีความยินดีต่อลูก ลูกจะทำในสิ่งตี้ดี แม่ก็จะมีความยินดีปีดา เฮียนได้เกรดสูง แม่ก็มีความยินดี หรือว่าถ้าได้เกรดน้อย ได้เกรดน้อยลงมา ลดหลั่นลงมา แม่ก็จะต้องมีความยินดี บ่ดีไปติ บ่ดีไปว่า บ่ดีไปด่า บ่ดีไปเปรียบไปเทียบนะ หื้อก้อยๆ อู้ ก้อยๆ จ๋า หื้อก๋ำลังใจ๋ลูก หื้อก๋ำลังใจ๋เต้า อันนี้เป๋นต้น มีมุทิตายินดี มีอุเบกขาวางเฉย แม่นว่าลูกนี่จะด่าสับตกสับหยัง อู้จ๋ากำบ่ดีใส่ เถียงป้อเถียงแม่ บางครั้งบางทีก็เถิงกับแป้นมือตี๋ป้อตี๋แม่ก็มี บุกตี๋ป้อแม่ก็มี ด่าป้อด่าแม่ก็มี อย่างอี้นี่ก็ต้องวางอุเบกขาวางเฉยไว้ บ่เอามาเก็บเป๋นอารมณ์ บ่เอามาเก็บเป๋นข้อตี้ตุ๊กอกตุ๊กใจ๋ ปล่อยไป นี่คนเป๋นป้อเป๋นแม่แต๊ๆ จะต้องมีนี่เป๋นต้น ศรัทธาต้านตังหลาย เพราะฉะนั้นแล้ว กะโลงตี้เปิ้นว่า พระคุณแม่เจ้านั้นขนา ลูกมุทิมุตาน้อมไหว้ สุดแสนจะพรรณนา คุณยิ่งมหาศาล ใผมาเปรียบแม่ไทย ทรัพย์สิ่งบ่ควร ใฝ่เลี้ยงดูลูกเต้าเสมอใจ๋ ปองเหตุทุกเพศภัยต่อต้าน ใฝ่หาดวงหาไทย เปื้อลูกอุทร ปลูกแป๋งก่อสร้างบ้าน หื้ออยู่จีรัง แม่สอนย้อนแม่ฮักหวงแหน กั๋วลูกไปตกแดนต่ำต้อย ใผจักมาเปรียบแตน แม่นี้บ่เหมือน เนี่ย ศรัทธา เฮาควรจะเคารพ เฮาควรจะไหว้จะสา เอาไว้ เมื่อแม่ยังคนนี้ หาข้าวหาน้ำ หาจิ๊นหาป๋า เสื้อผ้าอาภรณ์ เครื่องครัวย่องไปหื้อ ยังมีเรื่อง ศรัทธาต้านตังหลาย บ้านลูกสมัยก่อน ยกตั๋วอย่าง แม่อุ๊ยคนนี้นี่มีลูกเก้าคน ศรัทธาต้านตังหลาย มีลูกตวยกั๋นเก้าคน โอ้ย แม่อุ๊ย อายุได้หลายปี๋ ศรัทธาต้านตังหลาย ละอยู่กับบ้าน อ๋อ วันเถิงวันศีลวันธรรมมาก็ไปวัด ไปฟังธรรมฟังศีล ไปฮับศีลฟังธรรม ไปฟังธรรมอยู่วัดอยู่วา ปิ๊กมาเถิงจองเถิงบ้านก็อยู่ตั๋วคนเดียว ลูกเต้าไปเยียะไฮ่ไถนากั๋นหมด พ่องก็ไปเยียะก๋านอยู่ต่างจังหวัด เมินไหนปิ๊กมาเตื้อง เมินไหนปิ๊กมาเตื้อง ก็บ่ได้ปิ๊กปอกบ้านมาหาป้อหาแม่ บ่ได้มาหาแม่อุ๊ย ส่วนป้อนะ ป้ออุ๊ยน่ะเสี้ยงบุญไปละ เหลือก้าแม่อุ๊ยอยู่คนเดียว อยู่คนเดียวหั้น มีลูกตึงเก้าคน ศรัทธาต้านตังหลาย แม่อุ๊ยอู้หื้อลูกฟังว่า มีลูกตึงเก้าก็มีบ่เต้า มีแม่เต้าลำเดียว ศรัทธาต้านตังหลาย ว่าเปิ้นอู้จาอี้ว่า เฮาก็ไปถามความหมาย อุ๊ย มันหมายความว่าหยัง มีลูกตึงเก้า บ่เหมือนมีแม่เต้าเล่มเดียว ก็คือว่าใด คือมีลูกตึงเก้าคนเนี่ย ใจ๊ก๋านหยังป้อมได้สักอย่าง ศรัทธา แม่เลี้ยงหื้อใหญ่ขึ้นมากู้คู่กู้คนตึงเก้าคน ผลสุดท้ายมาใหญ่ขึ้นมาละป้อละแม่ หลงผัวหลงเมีย ลืมป้อลืมแม่พ่องก็ได้ ผัวพ่องก็ได้เมีย ตึงลูกญิงลูกจาย ลืมละมัวเอากับลูกกับหลาน ไปอยู่กับลูกกับเต้ากั๋นหื้อหมดเสียเสี้ยง บ่มาหาแม่แก่เฒ่าชราอยู่กับบ้านกับจอง ละแม่อยู่บ้านคนเดียว เยียะกิ๋นเยียะขบคนเดียว ปอเถิงระยะเวลาสุดท้าย ศรัทธาต้านตังหลาย ยามเปิ้นใก้จะต๋ายมา ก็ปากั๋นมาแวดล้อมอ้อมหน้าอ้อมหลัง หวังจะเอาสัมปติสมบัติ เปิ้นก็บ่หื้อใผสักคน ศรัทธาต้านตังหลาย แม่อุ๊ยคนนั้นนะ บ่หื้อใผสักคน จะหื้อเป๋นแดนเด็นตี้วัดไปหื้อหมดเสี้ยง เพราะใผกำเลี้ยงดูสักคน ตึงลูกเก๊า จ๋นไปเถิงลูกหล้า อ้างว่ามัวหลาน อ้างว่ามัวลูก อ้างว่าติดก๋านนั่นก๋านนี่ พอเถิงวันสุดท้ายแม่จะเสี้ยงใจ๋ มากั๋นหมด พร้อมหน้าพร้อมต๋า มาไห้มาหุยกั๋น มาไห้มาหุยกั๋น ไห้ดังจ้องจ้องจ้อง เปิ้นจะต๋ายอยู่หั้นล้อมเลาะล้อมหล่อ เปิ้นตึงบ่เอาสัมปติอะหยังหื้อไว้สักอย่าง เปิ้นว่าต๋ายไปเปิ้นจะเอาสัมปติเป๋นตี้นาไฮ่นาป่าต้างอะหยังนั้นหื้อวัดไปเหีย ปะตกปะเสี้ยงตึงตี้บ้าน พอลูกเต้ามาดูแลเหีย ปะตกปะเสี้ยงยามจะต๋ายมา เมื่อใก้จะต๋ายมา ศรัทธาต้านตังหลาย ลู่กั๋นวุ่นวะวุ่นวาย ตึงปี้ตึงน้องนะ ผิดกั๋นเถียงกั๋น จะฆ่าแก๋งฟันแตงกั๋น ก็เกิดออกมาจากแม่เดียวกั๋น ป้อเดียวกั๋นแต๊ๆ ก็บ่ฮักกั๋นเนี่ย ศรัทธาต้านตังหลาย เพราะฉะนั้นแล้ว เฮาเยียะจะใดหื้อลูกเต้าเหล่าหลานฮักเฮานี่ เฮาจะต้องเอาอกเอาใจ๋ ใส่อกใส่ใจ๋เขาแต๊ๆ สอนเขาใจ๊จีวิต เถิงแม้นว่าเขาจะมาดูแลปกป้องเฮา บ่ได้มาตอบแตนบุญคุณเฮา ก็หื้อเลี้ยงดูไปเต๊อะ เขาจะฮู้คุณเฮาไปหน้า เพราะฉะนั้นแล้ว คนตี้บ่ฮู้คุณนั่นก็คือคนอกตัญญูนะ ไปอยู่ตี้ใดก็บ่เจริญ ก็ตึงบ่เจริญแต๊ ศรัทธาตังหลาย ลูกตังเก้าคนนั่นก็ตกอับตกจ๋น บ่มีความสุขกั๋นนะ ลู่สัมปติกั๋น ลู่กั๋นไป สมบัติของแม่ละไว้ ลู่กั๋นไปลู่กั๋นมา เกือบจะฆ่าจะฟันจะแก๋งกั๋น เถิงโรงเถิงศาล อันเนี้ย ศรัทธาตังหลาย ลูกบ่ฮู้คุณ เลี้ยงเต้าใดก็ตึงบ่ฮู้คุณ เพราะฉะนั้นแล้วเฮาก็ ในปัจจุบันนี่ หื้อเฮาตั้งอกตั้งใจ๋ ผ่อลูกผ่อเต้าดีๆ หื้อความอบอุ่นหื้อเขานักๆ ถ้าว่าแต่สมัยก่อนเฮาก็คงเข้าใจ๋ได้ว่า โอ้ แต่ก่อนนี่ป้อแม่ก็ต้องเลี้ยงดูลูกอิดหนาปะนักหนาปะปาน ลูกตึงเก้าคนน่ะ เฮาไปถามว่า เออ สมัยก่อนไปเลี้ยงลูกจะใดล่ำเหลีย มีหยังหื้อกิ๋นก็กิ๋นหมด ศรัทธาต้านตังหลาย หื้อคนใหญ่ หื้อลูกเก๊าเลี้ยง ลูกคนเก๊า คนอ้าย คนใต้ นั่นก็เลี้ยงคนหล้าไป เลี้ยงน้องหื้อกุ้ม เกิดออกมาติดๆ ก็เลี้ยง หื้อปี้อ้ายนั่นเลี้ยง มีหอยก็กิ๋นหอย มีปูกิ๋นปู กิ๋นได้หมด อยู่ง่ายกิ๋นง่าย สมัยก่อนนะ กิ๋นหยังก็กิ๋นได้หมด ตึงบ่าต๋ากบ บ่าต๋าเสือ กิ๋นหยังไปบ่ตกบ่เสี้ยงนะ ก็บ่ได้มีเวลาใส่ใจ๋ในลูกสักเต้าใดนะ สมัยก่อนนั้น แม่อุ๊ยนะ เปิ้นก็มัวไปหาขบหากิ๋น เซาะว่าหากิ๋นก็เอามาหื้อลูกนั่นนะ แต่บ่ได้มาหื้อความอบอุ่นตังในบ้านในจอง ปิ๊กมาก็ปอค่ำปอมืด ปิ๊กมาก็ปอค่ำปอมืด เพราะฉะนั้นมันบ่เกิดความผูกพันอะหยัง ศรัทธาต้านตังหลาย เฮามาสังเกตผ่อจะนี่ละ บ่เกิดความผูกพันหยัง เขาหันป้อออกไปบ้าน ออกนอกบ้านนอกจอง ไปเยียะไฮ่เยียะนา ทำไฮ่ทำนา เยียะก๋านเยียะงาน ปิ๊กมาบ้าน มีข้าวมาหื้อกิ๋น เขาก็หลับก็นอนเนี่ย แต่ถ้าเฮาอยู่ตวยเขาตึงวันปันค่ำ สอนเขาเยียะนั่นเยียะนี่ สอนเขาแป๋งนั่นแป๋งนี่ สอนเขาทำสิ่งนั่นสิ่งนี้ มันจะเกิดประโยชน์ขึ้นได้ เขาก็จะฝึก เขาก็จะฝึกฝนตั๋วเก่า หื้อตั๋วเก่านี่มีวิชาความฮู้ เกิดความอบอุ่นในครอบครัว เนี่ย ศรัทธาต้านตังหลาย ผลสุดท้ายมาก็มาผิดเถียงกั๋นไป ลู่ ลู่สมบัติกั๋นวุ่นวะวุ่นวาย เพราะบ่มีความผูกพันกับแม่ เถิงจะใดก็จ้าง ศรัทธาต้านตังหลาย หื้อเฮาสอดส่องเน่อ หื้อเฮาสอดส่องบ่ตวยว่าป้อแม่เฮานี่เยียะหยังพ่อง ป้อแม่เฮานี่ทำอะหยังพ่อง หื้อเฮาพ่อง เฮาไปสืบค้นผ่อดีๆ นะ เฮาจะหัน เฮาจะปะ แต่ถ้าเฮาบ่สืบค้น เฮามัวแต่ไปก๋านอื่น ละป้อละแม่ไว้ บ่สนใจ๋ป้อ บ่สนใจ๋แม่นี่ อันบ่เป๋นอันตี้บ่เจริญไปตังหน้า ศรัทธาต้านตังหลาย วันนี้ลูกได้จ้อยบทนึ่งมาหื้อศรัทธาต้านตังหลายได้สดับฮับฟังกั๋น เดี๋ยวลูกจะจ้อยก่อนจะจบรายก๋าน ศรัทธาต้านตังหลาย เฮาต้องตั้งอกตั้งใจ๋ฟังผ่อ เป๋นจ้อยตี้ม่วน ศรัทธา เปิ้นได้แต่งไว้เมื่อปี๋ 2547 ศรัทธาเปิ้นแต่งเอาไว้ นี่เป๋นค่าววันแม่ ลูกจะได้เอามาเล่าหื้อศรัทธาต้านตังหลายฟัง ถ้าจ้อยไปก็จะไปหลับกั๋นเนาะ หื้อตั้งอกตั้งใจ๋รำลึกนึกเถิงยังคุณแม่นะ สมัยก่อนนี่เฮาได้ฟังอื้อจาๆ กั๋นเนาะ เวลาแม่ก๋วยอื้อจาๆ ก๋วยเปอื้อจาๆ หื้อลูกหลับ กล่อมหื้อลูกหลับไป อันนี้นี่ก็เป๋นของบ่เก่าของโบราณเนาะ ของตี้ป้อแม่ครูบาอาจ๋ารย์เปิ้นได้ยึดถือปฏิบัติกั๋นมา ตึงจ้อยตึงหยังนี่ลูกก็บ่ละหื้อสูญหาย ตะกี้ตี้ลูกเยียะไปน่ะก็เป๋นอื้อกะโลงนะ เป๋นอื้อกะโลงตี้ลูกได้แต่งเอาไว้ ได้คิดแต่งไว้เรื่องคุณของแม่ เวลาไปงานศพก็ดี งานซากก็ดี ของคนเฒ่าคนแก่ตี้เปิ้นได้ลาลับดับจิตสังขารเนี่ย ลูกก็จะเอากะโลงบทเนี่ย ไปขึ้นเก๊า หื้อลูกนี่รำลึกเถิงคุณแม่ คุณแม่นี่มีมากปวงหลวงหลาย นับคะนาบ่ได้ ศรัทธาต้านตังหลาย นับคะนาบ่ได้ เปิ้นว่าในธรรมอานิสงส์เข้าพรรษา เปิ้นว่าก่อเจติยะคำขึ้นตั้งแต่ปื้นดินสูงขึ้นไปบนฟ้าปู้น ก็ยังบ่เต้าว่าตอบแตนคุณแม่เตื้อ บ่ได้ตอบแตนคุณแม่เตื้อ เปิ้นว่าเยียะจาใดนี่ก็คือมาบวชเนี่ย ลูกมาบวชเป๋นตาน จักจูงป้อแม่หื้อฮู้ธรรมพระเจ้า เข้ามาวัด เข้ามาวัด นับถือศาสนาพุทธ ยึดเอายังหลักธรรมกำสอนของพระพุทธเจ้ามาเป๋นตี้จั้งตี้เปิ้ง อันนี้นี่ลูกได้ทำหน้าตี้จ๋นเถิงตี้สุด ศรัทธาต้านตังหลาย ได้ตอบแตนคุณ ลูกได้บวชมานี่ตึง 9 ปี๋ ถือว่ามีค่าเป๋นอย่างยิ่ง ตี้ทำหื้อป้อหื้อแม่นั้นเข้ามาวัดมาวาได้ ละทิฏฐิหันผิดเป๋น เปื้อเข้ามาอยู่ยังวัดยังวา เอาละ ศรัทธาต้านตังหลาย เวลาก็จะหมดลงไป ลูกก็จะได้จ้อยลา ต๋อนนี้ก็ 7 โมง 24 นาทีละ วันนี้ลูกได้มาอู้มาจ๋ายังเรื่องก๋านตอบแตนคุณป้อแม่ ฮู้คุณป้อคุณแม่ หรือว่าฮู้คุณแม่ในวันแม่แห่งชาติวันนี้ หวังว่าศรัทธาต้านตังหลายจะได้นำไปกึ๊ด นำไปพินิจพิจารณาเรื่องพวงมาลัย ก๋านห้อยพวงมาลัยตี้ลูกได้เอามาสอนมาอธิบาย เอามาอุปมาอุปไมยไขจ๋าตะกี้นั้น ศรัทธาต้านตังหลาย ลองเอาไปรำลึก เอาไปนึกไปกึ๊ดผ่อ วันนี้ลูกเณรวีระเดช ลูกเณรมาก ใผติดต๋าม ก็ขอฝากติดต๋ามกั๋นจิ่มเน่อ ศรัทธาต้านตังหลายตี้มาฟังอยู่ ณ ขณะนี้ หื้อมาติดต๋ามลูกจิ่ม ลูกไปแอ่วหลายวัดหลายวา ไปแอ่วหลายตี้หลายตาง จะได้นำมาอธิบายก็ดี ยังตี้ต่างๆ หื้อศรัทธาต้านตังหลายได้มาฮับมาชมกั๋น ฝากติดต๋ามกั๋นต่อไปยังเฟซของลูกเณร เณรมากวีระเดช หรือว่าในติ๊กต็อกก็สามเณรวีระเดช ยศกันโท ก็ขอฝากติดต๋ามกั๋นไป เดี๋ยวลูกก็จะได้จ้อยพระคุณ จ้อยค่าววันแม่ หื้อศรัทธาต้านตังหลายได้ฟัง แล้วก็จะลวดลาไปตวย เอาตั้งใจ๋ฟังเน่อ ยอมือสา วันตาขาบน้อม ยกขึ้นต่างซ้อม มาธุบุปผา ขอคารวะ วิสุทธิ์โลกา องค์พระพุทธศาสนาเจ้า พ.ศ. 2500 ควบเข้า 69 มาแวะแวะ ตั๋วข้าม่อนน้อย จักขอจี๊แนะ เรื่องวันแม่เข้ามาเติง 12 สิงหา ลอดมาเถิง จุดจอดลอดเติง เถิงลูกอยู่ผู้ ขออย่าลืมคุณ ลืมกำตี้อู้ มาลักบุญจูแม่นี้ ขอลูกตังหลาย อย่าได้หลบลี้ นึกเถิงแม่เจ้าเลี้ยงมา เมื่อตี๋นเต้าจ้อนแล้วแตกสาขา เมื่อเดี๋ยวนี้นาหมอกได้แล้วเจ้า ขอหื้อนึกเถิงต้านนมสองเต้า ตี้ลูกนั้นได้ดูดมา นึกเถิงหัวอกลงลวดสั่นขา ตี้เจ้าเกยมานั่งนอนหนุนเล่น เลือดในหัวอกแม่นั้นกู้เส้น กั๋นเป๋นน้ำเย็นหยาดย้อย ไหลจากหัวใจ๋เข้าปากลูกน้อย เหมือนน้ำอ้อยออกมา กันดูดกิ๋นแล้วมาม้อยหลับต๋า ใหญ่โตขึ้นมา ย้อนนมแม่เจ้า บุญคุณแม่นี้ เหมือนดังพระเจ้าเป๋นฉัตรบังเอา ลูกรักลูกๆ กู้คน ขอจุ่งยอมฮับเลี้ยงดู แม่เจ้าตอบแตน ในโลกกว้างนี้ ขอหื้อห่วงแหน สุดดินแดนหาไหนบ่ได้ เวลาเจ็บเป๋น หนาวเย็นเมื่อยไข้ เปิ้นมักอันใดหื้อเซาะ หื้อเปิ้นได้กิ๋นข้าวเก๋ณฑ์น้ำเนาะ อย่าหื้ออยากกั๋นอันใด บุญคุณแม่นั้นจักเปียบเอาไผ อย่าหนีเสียไฟไปเป่าหิ่งห้อย หื้อลูกกู้คนตังใหญ่และน้อย เอาใจ๋ผ่อกอยแม่นั้น ยกมือขึ้นสา กราบลงเป๋นจั๊นบนตี๋นแม่หั้นงามงาม พระคุณแม่นี้มีนักล้นหลาม ลูกน้อยคนงามอย่าลืมแม่เจ้า หื้อแม่สุขี เป๋นพระหน่อเนาปกห่มบังเอา ลูกรักคุณแก้วตังสาม ดีงามแต๊ตัก ฮักษาแม่ข้าคนเดียว แสนหมื่นตึงบ่แลเลว ฮักแม่คนเดียว สุดจาติปายหน้า ลูกเณรกล่าวขาน โวหารปากอ้า ใค่จะว่าตากล่าวจี้ กันบ่ตัดใจ๋ ตี้กล่าวมานี้ ขออภัยกู้คน ปี๋หน้านั้นแล จักมาแต้มหน มาอู้กำดี ศรัทธาต้านเจ้า ขอต้านตังหลาย ญิงจายหนุ่มเฒ่า อย่าลืมคุณแม่มารดา ปิ๊กบ้านไปเต๊อะ ไปสา พระแม่มารดา แม่ของต้านเจ้า แม่ของต้านเจ้า ศรัทธาต้านตังหลาย ณ โอกาสบัดนี้ลูกได้นำเอาหลักธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้าว่า พรหมาติมาตาปิตโร ว่าพรหม ว่ามารดาปิตานั้นเปรียบเหมือนพรหมของลูก อันนี้ลูกก็ได้เอามาอธิบายไขจ๋า เป๋นภาษาพื้นเมืองเหนือ เข้าใจ๋บ้าง บ่เข้าใจ๋บ้าง ศรัทธาเป๋นคนภาคกลางก็ดี เป๋นคนไทยกลางกรุงเทพฯ ได้มาสดับฮับฟังธรรมะฮับอรุณในวันนี้ ได้มาฟังน้ำเสียงของลูกเณร ตี้ได้มาเทศน์ ตี้ได้กล่าวกำพื้นเมืองในวันนี้ ขอฝากติดตามต่อไป เดี๋ยวครั้งหน้าลูกก็จะนำของพื้นเมืองเหนือเนี่ย ได้เอามาพูดคุยให้กับศรัทธาท่านทั้งหลายได้สดับฮับฟัง เป๋นของตี้มีมาแต่โบราณนะ เป๋นค่าวจ๊อยตี้ลูกเณรได้ศึกษามา แล้วเอามาพูด แล้วเอามาขับให้ท่านทั้งหลายได้ฟังในวันนี้ ก็หวังว่าจะเป็นประโยชน์ เป็นหลักธรรมคำสอนที่ดียิ่งในการเอาพระคุณของแม่ได้มาพูดคุยในวันนี้ ก็ขอให้ท่านทั้งหลายนั้นจงโชคดี มีสุข อายุมั่นขวัญยืน เจริญในหน้าที่การงานการเงิน เป็นลูกที่ดีของพ่อของแม่ ร่ำเรียนอยู่ก็ดี หรือว่าทำงานเป็นข้าราชการ ขอให้เลื่อนยศเลื่อนขั้น ถ้าเป็นนักเรียนนักศึกษาก็ขอให้ได้เกรดดีๆ เป็นคนดี เชื่อฟังคำสั่งสอนของพ่อของแม่ มีอายุมั่นยืนยาว นึกคิดสิ่งหนึ่งประการใด ขอให้สมดั่งมโนรสมโนในทุกประการ ขอจบลงเพียงเท่านี้ ก็ขอให้ท่านทั้งหลายโชคดีและมีสุขจงทุกคนด้วยเทอญ